엄청 빨갛네 속까지 불닭이라도 엄청 매워요 치킨에 핵불닭소스 추가 치킨에 핵불닭소스 정말 매워요 치킨으로! 치킨 содерж 생각보다 완전 부드럽고 조각이 잘 맞아요 너무 맛있다 너무 맛있다 찾았다 후우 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 아...월맛까진데 맛있다 후우우웅 하... 하... 아는 기찬무소리 듬뿍 으음 으음 후우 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 단호박살기 후우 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 콤비네이션 불고기 기본 맛이에요 후우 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 다음은 비빔밥으로만 놔두고 먹을게요 엄청 무거워요 후우 oded 후 nach